ช่วงต่อตอกก็มาถืกช่วงต่อช่วงโค้งพอดี เฮาก็จับซ้อนกันแล้วก็เข้ามาสอดทั้งลุ่มหรือสอดทั้งเทิงก็ได้เด้อพี่น้องเด้อ แล้วแต่ถนัด นี่มันสิมาฮอดแจพอดี เข้าโค้งพอดี เข้าโค้งเฮาก็ใส่นิ้วมือดึงไว้ เฮาอย่าไปกดหลาย คันเฮาไปกดหลายมันสิเข้าโพด นี่คือจั่งตอกเส้นนี้มันง่ำอยู่แล้วนะ นี่เฮาก็ดึงไว้ ดึงไว้ให้มัน กะว่าให้มันตั้งได้ ได้นั่นมัน ได้ทรงมัน ก็มีกะต่าหลายหน่วยหรือข้องก็คือกัน ส่วนใหญ่ข้องมันสิตอก มันสิบ่ค่อยมีปัญหาคือกะต่า อันนี้ก็ต่อตอกคือกัน กะต่านี่มันอยากมีปัญหาเรื่องแจมัน บางเทื่อเฮาก็ได้ คันมันอ่อนหลาย มันเป็นตะเข้าไว เฮาก็เหลาเป็นไม้ตอกแปะๆ จั่งซี้ล่ะ มาเสียบซ้อนกัน ซ้อนกันไว้ เพื่อว่าสิบ่ให้มันเข้าไว นี่วิธีต่อตอกก็ได้ คันเฮาต่อมาแล้วเฮาสานตัวหนึ่งทับลงมาแล้วเฮาหักโลดก็ได้ หรือสิเอาไว้หักรอบต่อไปก็ได้ ปล่อยไว้นี่ก่อนก็ได้ จากนี้ไปหาหม่องข้อนี่ล่ะ มันสิได้ระวัง ทรงมันนี่ มันสิเริ่มต้นจากตอนเฮาปลุกก้นปลุกแจขึ้นไปหาหม่องข้อ นี่ ข้อมัน บัดนี้ก่ายข้อขึ้นไปแล้ว เฮาก็สิโน้มอย่างเดียว โน้มให้มันเข้าจักหน่อย ค่อยให้มันเข้าไป ทรงมันก็สิเป็นทรงกะต่าที่ถูกต้อง เข้าเร็วก็บ่ดี กะต่ามันสิอ้อม เพราะว่ากะต่านี่ จากก้นขึ้นไปหาประมาณนี้ ประมาณข้อนี่ เฮาสิให้มันสั้นขึ้นไป เซินๆ สั้นๆ ขึ้นไปจักหน่อย ทรงมัน แต่ว่าคันก่ายข้อแล้วเฮาสิโน้มมันเข้า เฮาก็สิโน้มปลายมันเข้า ไม้ตอกก็ได้ ตอกสั่งมัน ตอกสั่งมัน เฮาก็สิโน้มปลายมันเข้าจักหน่อย เพราะว่าช่วงเอาปากนี่ เฮาก็ต้องอ้อมปากมันจักหน่อย คันเฮาเอาแจเข้าหลายมันก็สิเข้าไว เข้าไวมันสิเป็นทรงกะต่า กะต่าติดกระดุงหรือกะต่าซ่อนปลา เพราะว่ากะต่าพวกนั้นมันสิเฮ็ดปากอ้อม กันบ่ให้ปลาเต้นออก กะต่าซ่อนปลาหรือกะต่าติดกระดุงจั่งซั้น แต่ว่าคันกะต่าเก็บผัก กะต่าเก็บเห็ดเฮานี่ เฮาก็ปากให้มันกว้างจักหน่อย ก้นมันน้อยส่ำนี้ ปากมันก็ต้องใหญ่กว่าจักเป็นเท่าโตพุ้นล่ะ กายเท่าโตขึ้นไปพุ้นล่ะ กะต่าหน่วยนี้สานง่าย เพราะว่ามันเป็นตอกไม้ ไม้อ่อนอันนั้น ไม้ดิบ ไม้ดิบเหนียวๆ อยู่นี่ เพราะว่าตอกใหม่มัน เพราะว่าให้เขาเจ้าเอาไม้มาให้ใหม่ๆ เพราะว่าตอกเก่ามันเหลืออยู่ แต่ว่ามันบ่พอ เฮาก็สิเอามาใส่ตอนเทิงนี่ เดี๋ยวมันสิเป็นกะต่าสองสี กะต่าหน่วยนี้ เฮาสิเอาตอกซุมเก่าหั่นใส่ทางเทิง อันนี้เป็นตอกใหม่ที่เฮาจักตื่มใส่ มันบ่เป็นตาพอ มันบ่เป็นตาพอหน่วยที่สี่ จัดใส่เป็นหน่วยที่สี่ หลังจากเฮาสานกะต่าสี่หน่วยนี้แล้ว เฮาก็สิกลับไปสานข้องอีกคือเก่า ข้องปอกหา ข้องลายอีหลง สานอีกคือเก่า ช่วงนี้ก็สานแหน่ ก็บ่ค่อยได้เฮ็ดปานใด เ ฮ็ดมื้อหนึ่งแล้วก็ถิ่มไว้ บักกะตาหน่วยหนึ่งก็สองมื้อสามมื้อก็แล้ว สี่มื้อห้ามื้อก็มี เพราะว่าช่วงนี้ก็อยู่ในช่วงระหว่างเกี่ยวข้าวกับปานนั้นพี่น้อง ช่วงเกี่ยวข้าว ตากข้าว ก็บ่ได้เฮ็ดดอก แต่ว่าเฮาก็ต้องได้ไปดูแลนำเขาเจ้า บ่มีคนเฮ็ดก็จ้างเขาเจ้าเฮ็ดให้ จ้างเกี่ยว จ้างตาก ตากแล้วก็กรอกสอบอิหยังเรียบร้อยพุ้นละ เหมาเขาเจ้าให้เลย เจ้าของเฮ็ดบ่ค่อยได้ งานหนักเฮ็ดบ่ได้ แต่ว่าเฮาก็ต้องได้ไปดูแลคือเก่า หลังฤดูเก็บเกี่ยวพุ้นละพี่น้อง สิได้เริ่มเฮ็ดกันต่ออีก ฝนก็ตกพี่น้องเอ้ย ช่วงนี้ก็สิตนอยู่ เขาเจ้าตากข้าวก็ได้ ของเจ้าของตากไปเทื่อหนึ่งละ ฝนก็ตกค่ำ ช่วงฝนตกแฮงๆ ข้าวเจ้า แต่ว่าบัดนี้รอข้าวเหนียว ข้าวเหนียวก็สิเกี่ยวประมาณวันที่ 13 พฤศจิกา 13 พฤศจิกาก็สิประมาณมื้ออื่นมื้อฮือไปนี่แหละ 13 14 ไปนี่แหละ แต่ว่าคันซั่วคลิปนี้เฮาออกไปก็อาจเฮาสิแล้วหรือสิเกี่ยวแล้วไปแล้ว เพราะว่าเฮาเฮ็ดคลิปล่วงหน้าไว้หลายมื้อ เฮ็ดคลิปล่วงหน้าไว้หลายมื้อ คลิปเฮาก็เฮ็ดไปเรื่อยๆ ลงไปเรื่อยๆ บางเทื่อก็บางช่วงก็ เฮาก็บ่มีคลิปสะสมก็สิเฮ็ดพร้อมลงพร้อมเป็นบางโอกาส คลิปเฮาต้องเฮ็ดต่อเนื่องไว้เรื่อยๆ เด้อพี่น้อง เพราะเพิ่นเฮ็ดคลิปก็ได้ เฮาก็ต้องลงต่อเนื่อง คันบ่ซั้น ยอดวิวหรือผู้ติดตามเฮาก็ลดลง การเฮ็ดคลิปก็ได้ เฮ็ดไปเรื่อยๆ ลงไปเรื่อยๆ มีผู้เบิ่งหรือบ่มีผู้เบิ่งก็เฮ็ดไปเรื่อยๆ บ่ให้ขาดระยะ ให้มันสม่ำเสมอ คันพี่น้องบ่พื้น พี่น้องอยากเฮ็ดคลิปก็ได้ เฮ็ดหยังก็ได้ ขอให้มันเฮ็ดแล้วเฮาบ่ได้ยาก บ่ได้ลำบาก บ่ได้นั่น บ่ได้เสียเวลาไปไกล ตามที่จริงนี่เฮ็ดคลิปนี่มันก็รายได้ก็บ่หลายดอกพี่น้อง คันยอดวิวบ่เก่งอีหลีก็บ่หลาย เพราะฉะนั้นคันผู้ใดสิเฮ็ดก็แนะนำให้เฮ็ดคลิปที่งานเฮ็ดเกี่ยวกับสิ่งที่เฮาเฮ็ดอยู่ซุมื้อ ชีวิตประจำวันเฮาซุมื้อซุมื้อนั่นล่ะ บ่ว่าสิเป็นเฮ็ดไร่เฮ็ดนาเฮ็ดสวนหยังก็แล้วแต่ ก็คือของเฮานี่ก็อาชีพชีวิตอยู่แต่ละมื้อก็อยู่จั่งซี้ล่ะ จักสานอยู่จั่งซี้ล่ะ ก็บ่ต้องเสียเวลาไปทางอื่น เฮาก็เฮ็ดอยู่นี่ เฮ็ดแล้วก็ขายอยู่นี่ เฮาก็สร้างรายได้จากคลิปแหน่ สร้างรายได้จากผลผลิตเฮานี่ล่ะนำ เพราะว่ามันก็บ่แม่นรายได้สิได้หลวงได้หลายอิหยังดอก ถึงมันสิได้น้อยก็ขอให้มันได้แบบสม่ำเสมอไปเรื่อยๆ นี่ละ ต่อตอกก็ได้ แบบนี้ต่อตอกก็ได้ ก็แล้วแต่ผู้ถนัด แต่ว่าของเฮาเอาซ้อนทั้งลุ่ม นี่ สานไป บัดเฮาสานแล้ว เฮาจะค่อยมาซ่อมเอาส้นตอกที่มันผลมันหยังมันบ่ค่อยงาม ก็เฮาก็มาซ่อมเอา พี่น้องก็เบิ่งไปนำ คันผู้อยากเฮ็ดเป็นก็ได้ เบิ่งไปนำ หรือผู้สนใจเรื่องอยากเฮ็ดคลิปเฮ็ดหยังก็คุยกันไปนำ คอมเมนต์มาสอบถาม ว่าเพิ่นเฮ็ดคลิปนี่ก็ เนาะ เฮาก็เริ่มเฮ็ดมาตั้งแต่ปี 2021 พุ้นเด้พี่น้อง โดนเติบแล้วเด้ หลายปีแล้วเด้ 2021 ปีนี้ก็ 2025 แล้ว เริ่มเฮ็ดคลิปทีแรกนะ มีแรงบันดาลใจอยากเฮ็ดคลิปทีแรก ก็เห็นเขาเจ้าเฮ็ดนี่ล่ะ เขาเจ้าว่ามีรายได้ พอเฮาบ่อยู่ดีมีแฮง เฮาป่วย เฮาไปประกอบอาชีพอย่างอื่นบ่ได้ ลำบาก ก็คือเห็นแต่อาชีพที่เฮานี่ล่ะ เฮาเคยเฮ็ด พอเฮ็ดได้ เฮาเคยเฮ็ดมา ก็เลยมาเฮ็ด เฮ็ดแล้วก็มาเฮ็ดช่อง เฮ็ดนี่ล่ะ ยูทูบนี่ล่ะ เฮ็ดคลิปลงยูทูบไปนำ ก็มีรายได้เข้ามาตื่มกัน หลังจากเฮาผ่านเกณฑ์อิหยังเรียบร้อย รายได้ทางหนึ่งก็คือเฮาขายกระต่าขายของไปนำ เฮ็ดยูทูบแล้วก็มาเฮ็ดติ๊กต็อก ติ๊กต็อกนี่เป็นช่องทางขาย ติ๊กต็อก ช่องทางขาย แล้วก็มาเปิดเพจ เฮ็ดช่องทางขายอีกช่องทางหนึ่ง คือสินค้าเฮา กระต่าเฮานี่ก็ งานเฮานี่ก็ เฮาก็สิขายทั้งติ๊กต็อก แล้วก็ขายทั้งยูทูบ ขายทั้งเพจ ไปซี้ละ พี่น้องสนใจมีอาชีพเฮ็ด อยากสนใจอยากเฮ็ดก็ลองเบิ่ง ก็มีรายได้ตื่มกันอยู่ดอก พอได้ตื่มเงินผู้สูงอายุอยู่ เงินผู้สูงอายุก็เดือนหนึ่ง 600 ก็มาเฮ็ดอันนี้ก็ ช่วงเฮาได้เฮ็ดดี เฮ็ดได้มีเวลาเฮ็ดดีๆ ก็ได้ขายก็ได้ตื่มกันหลายเติบอยู่ ช่วงบ่ยากอะ บางเทื่อมันก็ยากนำลูกนำหลานหั้นละ ก็มัน นะ กระต่า ตะกร้า หน่วยที่ 4 เด้อพี่น้อง และมันสิอยู่ประมาณพี้ละเด้อ ใหญ่เติบอยู่ เนี่ย สำหรับคลิปนี้ก็ฝากพี่น้อง ผู้อยากเฮ็ดเป็นก็เข้ามาเบิ่งก็กดไลค์กดแชร์ให้นำแหน่ กดติดตามให้นำแหน่ กดติดตามให้นำ พอมีผู้ติดตามเพิ่ม พ พอมีกำลังใจเฮ็ดต่อๆ ไป อันผู้ใดสนใจ อยากได้กะตา เฮาก็เข้าไปทางติ๊กต็อกก็ได้ ทางเพจก็ได้เด้อครับพี่น้องเด้อ ทางช่องสร้างเฮ็ดสร้างทำเฮา ติ๊กต็อกนี่มีเก็บเงินปลายทาง แต่ว่าเพจนี่เป็นเงินสดเด้อพี่น้อง เงินจ่ายล่วงหน้า โอนล่วงหน้า สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ สวัสดีครับ